బృందా మాతాజీ స్టార్ట్ చెప్పేయండి మాతాజీ చదివేదానికి. ఎవరైనా చదివే వాళ్ళు హ్యాండ్ రైజ్ చేయండి. చంద్రావతి మాతాజీ హ్యాండ్ రైజ్ చేశారు ప్రభుజీ. మాతాజీ స్టార్ట్ చేస్తారు. ఒక రెండు పారాగ్రాఫ్ చదివించండి మాతాజీ. ఓకే. నాకు ఇంకా బాగా ఆకలేసిన, ఎప్పుడు నైటే కదా వస్తుంది. స్క్రీన్ షేర్ అవుతుందా మాతాజీ ప్రభుజీ? ఎస్ మాతాజీ. చంద్రావతి మాతాజీ స్టార్ట్ చేస్తారు. హరే కృష్ణ. మాతాజీ మ్యూట్ తీసుకోవట్లేదు. తీసుకున్నాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. భక్తి అంగములు మరికొంత వివరణ. దూషణ. దేవాది దేవుని పట్లను ఆయన భక్తుల పట్లను దూషణను భక్తుడైన వాడు సహింపరాదు. ఈ విషయమై శ్రీమద్ భాగవతము 10వ స్కందము 74వ అధ్యాయము 40వ శ్లోకంలో శుకదేవ గోస్వామి పరీక్షిత్ మహారాజుతో ఇట్లు తెలుపును. మహారాజా, దేవాది దేవుని గాని ఆయన భక్తులను గాని ఎవరైనా దూషించుచున్నప్పుడు వెంటనే భక్తుడగు వాడు ఆ ప్రదేశమును వదిలిపోనట్లయితే అతని పుణ్య ఫలితమంతయు నశించు. శ్రీ చైతన్య మహాప్రభువు రచించిన శిక్షాష్టకములోని ఒక శ్లోకములో ఇట్లు గలదు. భక్తుడగు వానికి వృక్షము కంటే ఎక్కువ సహనమును, గడ్డి మొక్క కంటే ఎక్కువ అనకోయను ఉండవలెను. ఇతరులందరినీ అతడు గౌరవింపవలెను. తనకు మాత్రము ఎట్టి గౌరవమును అతడు ఆశించరాదు. భక్తుడుగా శ్రీ చైతన్య మహాప్రభు అంతటి వినయ సంపన్నుడును సాధువును అయినను శ్రీ నిత్యానందుని దేహమునకు కొందరు గాయములు కలిగించినని వినగానే వెంటనే అక్కడకు పరిగెత్తుకుపోయి అట్లు గాయములు కలిగించిన జగాయి మధాయిలను వధింపదలచెను. శ్రీ చైతన్య మహాప్రభువు ప్రభుని ఈ ప్రవర్తన గమనింపదగినది. వైష్ణవుడగు వాడు తన గౌరవమునకు భంగము కలుగునప్పుడు సహనమును సాధుశీలమును ప్రదర్శించవచ్చును గాని శ్రీకృష్ణుని లేదా ఆయన భక్తుని ఆ గౌరవమునకు భంగము కలుగు సందర్భమున అతడెంత మాత్రమును సహనం ప్రదర్శింపరాదని ఈ సంఘటన బోధించుచున్నది. అట్టి దూషణములను 3 విధములుగా ఎదుర్కొనవచ్చు. ఎవరైనాను మాటలతో భగవద్దూషణ చేయుచున్నప్పుడు భక్తుడగు వాడు యుక్తులతో గొప్ప నిపుణతతో అతనిని వాదమున ఓడింపవలెను. అట్లు వాదములో ప్రతిస్పర్ధిని ఓడింపగల శక్తి లేనిచో ఆ దూషణలను వింటూ చూస్తూ అచట నిలుచుండరాదు. భగవద్ గౌరవమును కాపాడుటకు తన ప్రాణములను అర్పించుటకు భక్తుడు సిద్ధపడవలెను. పై 2 మార్గములను అనుసరింపలేని వారు 3వ విధానమును ఆశ్రయింపవలెను. అది ఏమనగా వెంటనే ఆ ప్రదేశం నుండి వెడలిపోవుట. భక్తుడు పైన తెలిపిన 3 విధానములలోనూ దేనిని అనుసరింపకపోయినచో భక్తి మార్గములో అతడు భ్రష్టుడగును. వేరే మాతాజీకి ఇచ్చాను మాతాజీ, శ్రీ మాతాజీకి. హరే కృష్ణ. తిలకము తులసి మాలలు. వైష్ణవుడు తిలకముతోనూ తులసి మాలలతోనూ తన శరీరము నెట్లను అలంకరించుకొనవలెను తెలుపు శ్లోకం ఒకటి పద్మ పురాణములో కలదు. మెడలో తులసి మాలలను, శరీరముపై 12 ఊర్ధ్వ పుండ్రములను, విష్ణుమూర్తి చిహ్నములను, విష్ణుమూర్తి తన 4 చేతులలోనూ వరుసగా శంఖము, గద, చక్రము, పద్మము ధరించును. నుదుటిపై విష్ణు తిలకమును ధరించు వారిని ఈ లోకములో విష్ణు భక్తులుగా గుర్తింపవలను. వారి ఉనికి లోకమును పవిత్రము చేయును. వారు ఎచ్చటనున్న ఆ ప్రదేశము వైకుంఠమగును. ఇట్టి అభిప్రాయమునే స్కంద పురాణములోని ఒక శ్లోకం ఎట్లు తెలుపుచున్నది. తిలకముతో కాని గోపీ చందనము. ఇది ఒక రకమైన మన్ను. బృందావనంలోని కొన్ని ప్రాంతములలో ఇది ఉత్పత్తి చేయబడుతున్నది. చందనముతో గాని అలంకరించుకొని శరీరం అంతటను భగవన్ నామములు రచించుకొని మెడలలో తులసి మాలలను ధరించి ఉండు భక్తులను యమదూతలు ఎన్నడను సమీపింపజాలరు. యమదూతలు మరణమునకు ఆది దేవతయగు యమధర్మరాజు భటులు. పాపులను వారు దండింతురు. అట్టి యమదూతలు వైష్ణవుల వద్దకెన్నడునూ రారు. శ్రీమద్ భాగవతము 6.3.27లోని అజామేలుని ఉద్ధరణ సమయములో
యమధర్మరాజు తన దూతలకు వైష్ణవులనెన్నడూను సమీపింపవలదని స్పష్టమైన ఆదేశములనిచ్చుచున్నట్లు కలదు. వైష్ణవులు యమధర్మరాజు అధికార పరిధికి అతీతులు. పద్మపురాణములో కూడా ఇట్లు కలదు. దేహమును చందనముతో అలంకరించుకుని దేహముపై భగవన్నామములు రచించుకున్న భక్తుడు సర్వ పాపముల నుండి విముక్తుడగును. మరణానంతరము అతడు దేవాది దేవుని సన్నిధిలో నివసించుటకై తిన్నగా కృష్ణలోకమునకు పోవు. నెక్స్ట్ చదవాల మాతాజీ. రాజేశ్వరి మాతాజీ. నెక్స్ట్ మాతాజీ. నెక్స్ట్ మాతాజీ. పుష్పమాల నిర్మాల్యములను ధరించుట. తరువాతి ఉపదేశము. దేవాది దేవునకు అర్పించిన పుష్పమాలను భక్తుడు తన దేహంపై ధరింపవలెను. ఈ అంశమును గూర్చి శ్రీమద్ భాగవతము 11.6.46 లో ఉద్ధవుడు శ్రీకృష్ణునితో ఇట్లనును. ప్రియమైన కృష్ణ, నీవు ఉపయోగించిన పుష్పమాలలు, దుస్తులు, ఆభరణములు, అత్తరు, పన్నీరు మున్నగు వాణిని నేను స్వీకరించును. నీ భక్త శేషమునే నేను భుజింతును. నేను నీ దాసుడును గదా, అందుచే అపర ప్రకృతి దాడులకు నేను గురి కాబోననుట నిశ్చయము. ఈ శ్లోకములోని తాత్పర్యమేమనగా, తన దేహమును తిలకముతోనూ గోపీ చందనముతోనూ చందనపు పొడితోనూ అలంకరించుకొనుచు శ్రీకృష్ణునికి అర్పించిన మాలలను ధరించు భక్తుని అపర ప్రకృతి జయించు ప్రశ్నయే లేదని, మరణ సమయమున అట్టి వ్యక్తిని యమభటులు ఆహ్వానించు ప్రసక్తియే లేదు. ఒక వ్యక్తి వైష్ణవ విధులనన్నింటినీ పాటింపకపోయినను కేవలము కృష్ణ ప్రసాదమును మాత్రమే స్వీకరించినను క్రమక్రమముగా అతడు వైష్ణవత్వ స్థాయిని అందుకొనుట అర్హతను పొందగలడు. వైష్ణవత్వ స్థాయిని నందుకొనుటకు అర్హతను పొందగలడు. అట్లే స్కంద పురాణంలోని బ్రహ్మదేవుడు నారదునితో ఇట్లు పలికెను. ఓ ప్రియమైన నారద, శ్రీకృష్ణునకు అలంకరింపబడిన పుష్పమాలను ఎవరు మెడలో ధరించరో అట్టి వారికి సర్వ వ్యాధులను నివారణయగును, సర్వ పాపములను నశించును. క్రమముగా వారు ప్రకృతి బంధముల నుండి విముక్తి పొందుదురు. భగవంతుని ముందు నాట్యము చేయుట. ద్వారకా మహాత్మ్యములోని శ్రీకృష్ణ భగవాన్ని ఎదుట నాట్యము చేయుటలో గల ప్రాశస్త్యము ఇట్లు వివరింపబడినది. ఉత్సాహవేశములతో భక్తితో నా ఎదుట నాట్యము చేయుచు తన శరీరంలోని వివిధ భంగిమలతో భావ ప్రకటనం చేయు భక్తుడు వేల కొద్ది జన్మల నుండి పేరుకొని ఉన్న తన పాపములన్నింటినీ దహించి వేసుకొనగలడు. ఆ గ్రంథంలోనే మరి ఒక శ్లోకములో నారదుడిట్లు పలికెను. శ్రీ విగ్రహముల ముందు చప్పట్లు చర్చుచు నాట్యము చేయుచు భక్తి పారవస్యమును అనుభవించుచు భక్తుని శరీరం నుండి పాపములు అను పక్షులు పైకెగిరిపోవును. మనము చప్పట్లు చర్చినచో పక్షులు ఎగిరిపోయినట్లు మన శరీరంపై నివసించు పాపములను పక్షులు శ్రీకృష్ణుని శ్రీ విగ్రహముల ఎదుట నాట్యం చేయుట ద్వారా చప్పట్లు చర్చుట ద్వారా ఎగిరిపోవునట్లు మనం చేయవచ్చును. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాష్ ప్రభు. మ్యూట్ తీసుకోండి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, మ్యూట్ తీసుకోండి. హరే కృష్ణ ప్రభుజీ. భక్తితో శ్రీ విగ్రహములకు సాష్టాంగ పోడుట. భక్తితో శ్రీ విగ్రహములకు సాష్టాంగ ప్రణామం అర్పించుటను గురించి నారదీయ పురాణములో ఇట్లు కలదు. గొప్ప గొప్ప యాగాది క్రతువుల చే వ్యక్తికి కేవలము భగవంతుని ముందు సాష్టాంగ ప్రణామములను చేయు వ్యక్తికి కలుగు ఫలితములు సమానములు కావు. అనేక యాగాది క్రతువుల చేసిన వ్యక్తి స్వర్గలోకంలో తత్ఫలితములను అనుభవించిన తర్వాత తిరిగి ఈ భూమి మీద జన్మించవలసి వచ్చును. కానీ శ్రీ విగ్రహం ఎదుట సాష్టాంగ ప్రణామములు నర్పించుట భక్తులకు పునర్జన్మ లేదు. అతడు తిన్నగా కృష్ణధామమును చేరుకొనును. లేచి నిలబడి భగవానుని ఆహ్వానించుట. బ్రహ్మాండ పురాణంలో ఇట్లు కలదు. భగవానుని రథయాత్ర జరుగుతున్నప్పుడు లేచి నిలబడి భగవంతుని
ఆహ్వానించు భక్తిని దేహము నుండి సర్వ పాప ఫలితములు తొలగిపోవును. భగవాను ఊరేగింపు అనుసరించుట ఇటిదే భగవత్సోత్తర పురాణము లోని మరి ఒక శ్లోకం ఇట్లు తెలుపుచున్నది. హీనకుల ముందు జన్మించినను రథయాత్ర జరుగునప్పుడు భగవాను రథమునకు ముందుగాని వెనుకగాని నడుచు వ్యక్తికి విష్ణుమూర్తితో సమానముకు ఐశ్వర్యము సంప్రాప్తించును. విష్ణు దేవాలయ లేదా దివ్యధామముల సందర్శనము. పురాణములు ఇట్లు తెలుపుచున్నవి. బృందావనము, మధుర, ద్వారక వంటి దివ్యధామములను సందర్శింప యత్నించు భక్తులు ధన్యుల కుదురు. అట్టి యాత్రల వలన సంసారమును ఎడారి భూమిని వారు దాటగలరు. ముందే తెలిపినట్లు బృందావనము, మధుర, ద్వారక మున్నగు ధామముల లోని సాంప్రదాయమేమనగా అతడి భక్తులందరూ నిత్యము అచ్చట నున్న వివిధ దేవాలయములను సందర్శించి వత్తరు. హరిభక్తి శుద్ధోదయములో శ్రీకృష్ణ భగవాని ఆలయములను సందర్శించుట వలన కలుగు లాభములు వివరించబడినవి. భక్తియుక్త సేవతో కృష్ణ చైతన్యముచే ప్రేరితులే విష్ణాలయములను సందర్శించుచుండు భక్తులు తిరిగి తల్లి గర్భవాస నరకమును అనుభవించు బాధ నుండి విముక్తులగుదురు. బద్ధులైన జీవులు తల్లి గర్భవాసమున అనుభవించిన నరకయాతనమును జనన కాలమున విస్మరించును. కానీ అది ఒక దారుణమైన అనుభవం. అట్టి భౌతిక యాతన నుండి విముక్తి సాధించటకై భక్తి భావనతో ప్రతి వ్యక్తియును విష్ణు ఆలయమును సందర్శింపవలెను. దాని వలన భూమిపై జన్మించు దారుణ యాతనల నుండి అతడు తేలికగా బయటపడగలడు. హరే కృష్ణ మాతే. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. విష్ణువాలయములకు ప్రదక్షిణము. హరిభక్తి సూదోదయములో ఇట్లు కలదు. విష్ణువాలయములో ప్రదక్షిణము వ్యక్తికి జనన మరణ చక్రములో పడి తిరిగి భౌతిక ప్రపంచం చుట్టూను ప్రదక్షిణం చేయు ఆవశ్యకత ఉండదు. బద్ధుడైన జీవాత్మ తన ఐహిక జీవనము కారణముగా తిరిగి జన్మించుచు మరణించుచు భూమి చుట్టూను తిరుగుచుండు. దీనిని నిరోధించుటకు విష్ణువాలయములకు ప్రదక్షిణము చేయవలెను. భారతదేశంలో వర్షాకాలంలో ఇంచుమించు జూలై, ఆగస్టు, సెప్టెంబర్ మాసములలో శ్రావణ మాసంతో ఆరంభించి 4 మాసముల పాటు చాతుర్మాస దీక్ష వహించరు. ఈ కాలంలో మామూలుగా కృష్ణ చైతన్య ప్రచారం చేయుతూ ఒక చోట నుండి మరొక చోటకు సంచారం చేయుతుండు సాధువులు ఎక్కడకు కదలకుండా ఒకే చోట సాధారణంగా ఒక పవిత్ర ధామంలో నివసించరు. ఈ దీక్షాకాలమున వారు కొన్ని ప్రత్యేక విధులను ఖచ్చితంగా పాటించవలసి ఉండరు. ఆ కాలంలో విష్ణు ఆలయమునకు కనీసము 4 ప్రదక్షిణలు చేసినచో అతడు భూ ప్రదక్షిణ చేసినట్టు కాగలదని స్కంద పురాణం తెలుపుతున్నది. అట్టి ప్రదక్షిణ వలన గంగా నది సర్వపుణ్యక్షేత్రము దర్శించి వచ్చినట్లగు చాతుర్మాస దీక్ష నియమములను సక్రమంగా పాటించుట భక్తుడు భక్తి మార్గములో అతి శీఘ్ర కాలంలో అత్యధికమైన ప్రగతిని సాధింపగలడు. అర్చన. ఆలయంలో శ్రీ విగ్రహములకు పూజించుట అర్చన అందురు. ఈ ప్రక్రియ అనుసరించుట వలన భక్తుని తాను దేహం కాదు ఆత్మ అనుభావము దృఢపడను. శ్రీమద్ భాగవతము 10:81-19 శ్రీకృష్ణుని సన్నిహిత మిత్రుడు సుదాముడు ఒక బ్రాహ్మణి ఇంటికి పోవచ్చు ఈ క్రింద విధముగా గొణిక్కున్నట్లు వర్ణింపబడినది. కేవలము శ్రీకృష్ణుని అర్చించడం వలన సమస్త సర్వ సౌఖ్యములు, ముక్తిని, గ్రహాధిపత్యము, సకల ఐహిక భోగములు, యోగ మార్గముల సిద్ధులు పొందవచ్చును. హరే కృష్ణ మాతాజీ. మాతాజీ వేరొకరికి ఇస్తున్నారా? ఓకే ప్రభుజీ. హరే కృష్ణ. సుధాముడు ఈ విధంగా గొనిగి కొనుటకు దారి తీసిన పరిస్థితులు ఇవి. శ్రీకృష్ణుడు తన మిత్రుడగు సుధాముని ఒక బ్రాహ్మణుని గృహంనకు వెళ్ళి తిన్నుటకు ఏదైనా తెమ్మని పంపెను. ఆ బ్రాహ్మణుడు అప్పుడు ఒక యజ్ఞం చేయుచుండెను.
శ్రీకృష్ణుడు తనకను తన అగ్రజుడుగు బలరామునకును మిక్కిలి ఆకలిగా ఉన్నదనియు తమకు ఆహారం కావాలననియు ఆ బ్రాహ్మణులను అర్థించవలసిందిగా సుధాముణ్ణి ఆదేశించెను. సుధాముడు అచ్చటికి వెళ్ళి ఆ విధముగా తెలుపగా ఆ యాజ్ఞిక బ్రాహ్మణులు ఆహారం నిచ్చుటకు నిరాకరించిరి. కానీ వారి భార్యలు శ్రీకృష్ణునికి ఆహారం కావాలని వినిన వెంటనే రుచికరమైన భక్ష్యములను శ్రీకృష్ణుని అర్పించుటకు బయలుదేరి. విష్ణు రహస్యంలో కూడా ఇట్లు గలదు. భక్తి రస ఈ భూలోకంలో ఎవ్వరైనను విష్ణుమూర్తి అర్చనకు పూనుకొన్నచో వారికి అనాయాసమగు నిత్యానందధామమైన వైకుంఠలోకం కైవసమగును. భగవత్ సేవ. విష్ణు రహస్యంలో ఇట్లు తెలపబడిను. ఒక రాజును అతని సేవకుడు సేవించినంత శ్రద్ధగా ఏ వ్యక్తి అయినను భగవంతుని సేవించినచో మరణాంతరం నిస్సందేహముగా అతడు కృష్ణలోకమును చేరగలడు. నిజమునకు భారతదేశంలో దేవాలయములన్నీ రాజప్రసాదముల వల్లనే ఉండును. అవి మామూలు భవంతులు కావు. ఏలయనగా రాజప్రసాదములలో రాజును సేవించినట్లే శ్రీకృష్ణుని అర్పించవలసి ఉన్నది. అందుకే బృందావనంలో కొన్ని వందల ఆలయముల్లో దేవాది దేవుడు ఒక మహారాజు వలె ఆరాధింపబడుచున్నాడు. నారదీయ పురాణంలో ఇట్లు గలదు. భగవాన్ని ఆలయంలో భక్తుడు కొన్ని నిమిషముల పాటు ఉన్నను నిస్సందేహముగా అతడు దివ్యమైన భగవద్ధామమును పొందగలడు. తేలిన సారాంశం ఏమనగా, సమాజంలో ధనికులైన వారు సుందరమైన దేవాలయం నిర్మించి అందు విష్ణుమూర్తి అర్చనకు ఏర్పాటు చేయవలెను. దాని వలన అధిక సంఖ్యలో ప్రజలు ఆ దేవాలయముల వైపు ఆకర్షింపబడి భగవానుని ఎదుట నాట్యం చేయుటకును భగవన్నామను కీర్తించుటకును భగవన్నామ శ్రవణమునకు అవకాశం ఏర్పడును. తద్వారా భగవద్ధామను చేరుకునే అవకాశం ప్రతి వ్యక్తికి కలుగును. అనగా ఒక సామాన్యుడైనను కేవలం ఆలయంను సందర్శించటం వలన గొప్ప వరములను పొందగలడు. ఇక పూర్తిగా కృష్ణ చైతన్యంతో దేవాది దేవుని సేవలో నిమగ్నుడగు భక్తుని సంగతి చెప్పనేలా. శ్రీమద్ భాగవతం 4.2 21.31లో మృదు మహారాజు తన ప్రజలను ఉద్దేశించి ఇట్లనెను. ప్రియమైన ప్రజలారా, దేవాది దేవుడైన హరియే పతితులైన బద్ధులైన జీవాత్మలందరినీ ఉద్ధరించగలవాడు. అన్య దేవతలెవరు జీవాత్మలను ఉద్ధరింపలేరు. ఆ దేవతలే బద్ధాత్మలు గదా. ఒక బద్ధాత్మ మరి ఒక బద్ధాత్మకు ఎట్లు విముక్తిని ప్రసాదింపగలదు? శ్రీకృష్ణుని ఆయన ప్రామాణిక ప్రతినిధులు మాత్రమే మోక్షమనియగల సమర్థులు. విష్ణువు కాలి బ్రొటనవేలి నుండి ప్రవహించు గంగా నది ఈ భూలోకం పైనను ఇతర లోకముల పైనను ప్రవహించి పాపులైన బుద్ధజీవులందరినీ తరింపజేయుచున్నది. ఇక దేవాది దేవుని సేవలో నిరంతరం నిమగ్నులగు వారు తరించుట్లో ఆశ్చర్యమేమిటి? ఎన్నో జన్మల నుండి వారిలో పాపములు పాతుకుపోయి ఉన్నను అట్టివారు తరించురనట్లో ఎట్టి సందేహమూ లేదు. అనగా శ్రీ విగ్రహముల ఆరాధనలో నిమగ్నులగు వారు తన వెనుకటి జన్మల్లో సంచితములైన పాపమును తగ్గించుకొనగలరు. విగ్రహారాధన పద్ధతి ఇదివరకే వర్ణింపబడినది. విగ్రహారాధన విధులను ప్రతివారును ఖచ్చితంగా పాటింపవలెను. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామికి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకాయ. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. సో ఇది భక్తి రసామృత సింధు మొదటో భాగంలో మన భక్తి కార్యాలను ఎలా చేయాలి, ఒక విజ్ఞానం భక్తి చేసేది ప్రతి ఒక్కటి దీంట్లో ఇంకా మనం భక్తి అంశాలు మేము పాలించేది దానికి దాని మహిమలో మనకి ఇక్కడ చేస్తున్నాము. ఒక అలవాటుగా చేస్తుండొచ్చు, అవుతే యాలు చేస్తున్నాము. దీని నుండి మనకి కలిగే ఒక లాభము
వెనకాలి శుద్ధ భక్తులు దీని నుండి వాళ్ళు సాధించిన పరిపూర్ణత్వము దాన్ని వింటున్నాము. సో ఇప్పుడు ఈ అధ్యాయంలో భక్తి అంగములు మరికొంత వివరణ, లేదంటే కొన్ని ఈ ఆస్పెక్ట్స్ మనము ఎలా వ్యవహరించాలి, కొంత డూస్ అండ్ డోంట్స్. దాంట్లో ఫస్ట్ది దూషణ, నిందన, బ్లాస్ఫెమీ అని చెప్పేది. సో దీని గురించి మనం ఇక్కడ కొంత విన్నాము. 3 ప్రైమరీగా చెప్పారు. ఒకటి, మనకి సాధ్యమవుతే ఎవరైనా ఒక దూషణ చేసినప్పుడు మనకు కాదు, భగవంతునికి, శ్రీకృష్ణునికి, లేకుంటే శ్రీకృష్ణ శుద్ధ భక్తులు అంటే ఎవరైనా గొప్ప భక్తులు, శుద్ధ భక్తులు, భగవంతుడ ప్రతినిధించి ఆచార్యులు వాళ్ళంతా ఉన్నవాళ్ళు. సో వాళ్ళని మనం ఎప్పుడు కూడా వాళ్ళ దూషణని వినరాదు. అది విన్నప్పుడు మనకు భక్తిలా మేము నిలుచుకోండి, మన భక్తి శక్తి ఆ స్థాయి నుండి మనము పతనం అవుతుంది. దానికోసము సాధ్యమైతే మనము వాళ్ళని మన వాదంతో, మన ఇంకొకరితో వాళ్ళకి నిరూపించాలి. లేదు మీరు మీ అవగాహన తప్పు, మీ తప్పు అవగాహనతో శ్రీకృష్ణుని దూషణ చేస్తున్నారు, అయితే మీ తప్పు అవగాహనతో ఒక శుద్ధ భక్తుల్ని అవగాహన చేస్తున్నారు, మీరు నిందన చేస్తున్నారు, మీరు దూషణ చేస్తున్నారు అని వాళ్ళకి వాదంతో మనము వాళ్ళకి కన్విన్స్ చేయాలి వాళ్ళకి. సో అది ఇక్కడ చెప్తున్నారు. ఫస్ట్గా అది ప్రయత్నించాలంటే. అది కాకపోతే ఇక్కడ ఇంకొకటి ఎక్స్ట్రీమ్ చెప్తున్నారు, అది దేహం త్యజించండి, ఆత్మహత్య, అది రెండవ చెప్తున్నారు. లేకుంటే మూడవది కనీసం అది కాకున్నప్పుడు అట్లీస్ట్ అది వినరాదు, మనం అది వినక మన చెవుల్ని మూసుకొని మనం అక్కడి నుంచి వెళ్ళిపోవాలి. సో ఇది 3 టైప్స్గా మేము వ్యవహరించాలి అని చెప్తారు. సో దీనికి మనము పురాణాల్లో, వేదాల్లో చాలా ఇన్స్టెన్సెస్. ఇక చైతన్య మహాప్రభు ఒక ఇన్స్టెన్స్ చెప్పారు. ఇక్కడ చైతన్య మహాప్రభు మనకు చెప్పింది, తృణాదపి సునీచేన తరోర్ అపి సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరి అని మనకి చెప్పారు. మనం భక్తులైన వాళ్ళు దాన్ని అభ్యసించాలి. దాన్ని ఇది మనకి ఏం చెప్తారు, ఇది ఒక ఫార్ములానే చెప్తారు. భక్తిలో మనం హరే కృష్ణ మంత్ర జపం చేస్తున్నాము. సో దీంట్లో ఈ ఒక ఏమి మంత్రం ఉంది, అంటే ప్రార్థన ఉంది, దాన్ని మనము ఎప్పుడు కూడా జ్ఞప్తి పెట్టుకోవాలి. తృణాదపి సునీచేన తరోరపి సహిష్ణు అమానిన మానదేన కీర్తనీయ సదాహరి. సో అది ఉండి మనము అభ్యసించితే మనకి పరిపూర్ణత్వము డెఫినెట్, దాంట్లో ఇంకొక సంశయం లేదు అని చెప్పేది ఉంది. సో ఇది మేము చేయాలి, ఇది అభ్యసించాలి మేము. అయితే ఇక్కడ చెప్తుండేది, ఇక్కడ చైతన్య మహాప్రభులే స్వయంగా జగాయ్ మదాయ్ ఆ ఇన్సిడెంట్ జరిగినప్పుడు వాళ్ళు సుదర్శనని పిలిచి, సుదర్శన ఇంకేం వచ్చారు, అందరూ చూస్తున్నారు, జగాయ్ మదాయ్ చూశారు, సుదర్శన వస్తున్నారు. అంత సుదర్శన అంటే అంత వెలుగుతో, సూర్యుడు ఏమీ లే వాళ్ళ ఎదుట, సుదర్శన అంత ఇది. సో వాళ్ళు వచ్చి ఇంకేం రావాలి చైతన్య మహాప్రభు చేతుల పైన, అంటే వాళ్ళ కోరిక పైన ఎప్పుడు కూడా సుదర్శనను సేవకి రెడీ. అయితే నిత్యానంద ప్రభు చైతన్య మహాప్రభుని వాళ్ళు స్టాప్ చేస్తారు, నిలుపుతారు. లేదు, ఈ అవతారంలో కాదు మీరు చేసేది, ఈ అవతారంలో మీరు అందరినీ అనుగ్రహించాలి. సో కలియుగంలో ఉంటుంది మనది 1000 మంది డిఫెక్ట్స్ ఉండొచ్చు. అయితే భగవంతుడు మనకి మనకి ఛాన్సెస్ ఇచ్చే ఒక ఇది, అయితే మనం మరలా చేయరాదు. చైతన్య మహాప్రభు చెప్పేది, నేను అయింది, దిస్ టైమ్ ఐ విల్ ఫర్గివ్ యూ, నేను మరణించుతాను, అయితే మరలా దీన్ని రిపీట్ కారాదు అని వాళ్ళు అనుగ్రహించుతారు జగాయ మాదాని. సో అక్కడ చూపించేది చైతన్య మహాప్రభునే ఎంత ఒక భక్తుల నిందనని వాళ్ళు సహించలేదు అది చెప్తారు. అది కూడా ఇంకొకటి ఇక్కడ ఈ పాయింట్లో ఇవ్వలే, లేకుంటే చెప్తారు బ్రాహ్మణుల నిల్వ ఒక రకంగా వ్యవహరించారు. అది వాళ్ళు వాదంతో, అంటే ఒక కన్విన్స్ చేయాలి ఆపోజిట్ పార్టీని, లేదు మీ నిందన, మీ దూషణ తప్పు, అది మీరు ఇది తప్పు అవగాహనతో చేస్తున్నారు అని వాళ్ళు వాదంతో వాళ్ళకి మాట్లాడుతూ వాళ్ళు కన్విన్స్ చేయాలి. క్షత్రియులు అంటే మీకు చూసినట్లు ఇక్కడ చైతన్య మహాప్రభు క్షత్రియులు కాదు, అయితే చూపింది ఒక ఇది ఉండాలి, ఇది భావన అలా ఉండాలి అని. ఇదే మనము దీంట్లో శిశుపాల ఇన్సిడెంట్లో చూస్తాం. శిశుపాలుడు శ్రీకృష్ణుని దూషణ చేసినప్పుడు అక్కడ బ్రాహ్మణులు ఉన్నోళ్ళు, సాధు పురుషులు ఉన్నోళ్ళు, వాళ్ళు కొంతమంది ఫస్ట్గా డిఫెండ్ చేసేకి ఆరంభించారు అనుకుంటాను. పర్టికులర్ భీష్మ పితామహుడు డిఫెండ్ చేస్తారు భగవంతుడిని. శిశుపాలుడు పెట్టే అన్ని కంప్లైంట్స్కి చెప్తారు. ఏంటంటే శిశుపాలుడు చెప్పింది, కృష్ణ ఇంత స్త్రీలు వెనకాలి ఇది
భగవంతుడు రాసలీల ఇది ఎంత భగవంతుడు ఒక ఇది నీతిలు లేవు, మొరల్ లేదు, ఒక వేరే వీళ్ళతో సంబంధము, ఇదంతా భగవంతుడు ఏకైక ప్రభు. అయితే శిశుపాలుడు ఒక దానవ ప్రవృత్తితో దూషించేది. అప్పుడు భీష్మ పితామహుడు డిఫెండ్ చేస్తారు, లేదు నేను ప్రసిద్ధుడు, నేను గొప్ప బ్రహ్మచారిని, ప్రసిద్ధుడు. అయితే కృష్ణ నాకన్నా గొప్ప బ్రహ్మచారి. ఏంటంటే ఎవరు గోపిక స్త్రీలు ఉన్నారు, వాళ్ళు ఈ విశ్వంలోనే అతి అందమైన స్త్రీలు. సో వాళ్ళతో మధ్యలో ఉన్నప్పుడు భగవంతుడికి కొంత కూడా కామ ప్రచోదనే కాలేదు. సో నేను ఆ మధ్య ఉంటే నాకు అవుతుండేమో. యాక్చువల్లీ భీష్మ పితామహుడు కాదు, వాళ్ళు శుద్ధ భక్తులు. అదే వాళ్ళు చెప్పేది, భగవంతుడిని డిఫెండ్ చేసేది నాకు ప్రచోదనం అవుతుందేమో, అయితే శ్రీకృష్ణునికి కొంత కూడా కాదు అని వాళ్ళు డిఫెండ్ చేస్తారు ఆ సన్నివేశం. సో ఇది మాటలతో డిఫెండ్ చేసినట్లు. సో ఇది ఫస్ట్గా వేరే వాళ్ళు కూడా చేస్తారేమో. అయితే వినడు ఎవరు శిశుపాల. అప్పుడు పాండవులంతా చేరి ఈ వ్యక్తిని వధించాలి ఇప్పుడు అని అందరూ చేరి అంతా వాళ్ళు అస్త్రాలతో పెట్టుకొని వస్తారు. అది క్షత్రియులు వివరించిన రీతిగా చెప్తారు. మహారాజు అంటే వైలెన్స్, హింస అవసరం ఉన్నప్పుడు చేయాలి హింస, లేదు అహింస పరమోద్ధర్మం కాదు. అది బ్రాహ్మణులు, అది సాధు పురుషులకి అది వాళ్ళ ధర్మం. క్షత్రియులైన వాళ్ళు అవసరమైనప్పుడు వాళ్ళు హింస చేయాలి వాళ్ళు. సో అది ఇక్కడ పాండవులు చూపారు, రెడీ శిశుపాలని వధించేదానికి వాళ్ళంతా అస్త్రాలు తీసుకున్నారు. సో అయితే చెప్తారు అప్పటి ఫైనల్ గా భగవంతుడే సుదర్శనతో శిశుపాలని వధించారు. అవసరంలే వేరే వాళ్ళందరూ కూడా రెండు పార్టీ, ఇక్కడ పెద్ద శిశుపాలతో ఎన్నో చాలా మంది ఉన్నారు, వీళ్ళతో ఎన్నో మంది ఉన్నారు, ఇదో యాగం, ఇది రాజసూయ యాగం, వెళ్ళి ఇక్కడ ఒక రక్తపాతం అవుతుంది, ఇది వద్దు అవసరంలే అని భగవంతుడు కూర్చున్నట్లే శిశుపాలని వధించేస్తారు. సో అది ఎనీవే. సో ఇది క్షత్రియులుగా చేసేది అని చెప్పేది ఉంది. క్షత్రియులు పర్టికులర్లీ వైశ్య శూద్ర వచ్చినప్పుడు చెప్పేది ఏమిటంటే వాళ్ళు వినరాదు ఇదంతా, అంటే ఈ నిందన వినరాదు, అంటే వాళ్ళకి ఫైట్ చేసే కాదు, ఆ శక్తి ఆ సమర్థ ఇది లేవు వాళ్ళకి, లేకుంటే వాదంతో మాటలు పలికి కన్విన్స్ చేసేకు లేదు, ఆ తప్పవగాను సరి చేసేకు లేదు. వాళ్ళు ఏం చేయాలంటే ఆ జాగం విడిచి వెళ్ళిపోవాలి. అది కూడా ఒక రకంగా చెప్పారు. సో ఇది డిఫరెంట్గా మనకి ఇన్స్టెన్సెస్, ఈ నిందన అనే దాన్ని ఎలా మనము ఫేస్ చేయాలి అని. సో చాలా ఇన్స్టెన్సెస్ ఉన్నాయి దీని గురించి, మీరు వినిండొచ్చు. రూప గోస్వామికి ఎవరో ఒక స్కాలర్ వచ్చి ఛాలెంజ్ చేసేది, అప్పుడు వాళ్ళు స్వయంగా వాళ్ళు చేయరు, వాదం చేయరు వాళ్ళు. అయితే వాళ్ళ శిష్యులైన జీవ గోస్వామి డిఫెండ్ చేస్తారు. అది వినిండొచ్చు మీరు ఆ ఇన్స్టెన్స్ ఒకటి. ఇప్పుడు నేను ఇంకొకటి ఇన్స్టెన్స్ వింటుంటే నరోత్తమ్ దాస్ ఠాకూర్ అంటే చాలా గొప్ప ఆచార్యులు మన గురుష్య పరంపరలో. నెక్స్ట్ షడ్ గోస్వామి తర్వాత కృష్ణదాస్ కవిరాజ్ గోస్వామి ఈ చైతన్య చరితామృత రచించిన వ్యక్తి, వాళ్ళ శిష్యులు. సో నరోత్తమ్ దాస్ ఠాకూర్. అయితే వీళ్ళు పుట్టిన వంశము, వీళ్ళు కూడా కాయస్థ అంటే మోస్ట్ అదుగా క్షత్రియులు ఆ రకంగా ఏమో, అది క్షత్రియ వై. సో ఎనీవే, సో అప్పుడు ఈస్ట్ బెంగాల్, బంగ్లాదేశ్, సో అక్కడ వీళ్ళు చాలా ప్రచారం చేశారు వాళ్ళు. ఇప్పుడు కూడా బంగ్లాదేశ్లో అక్కడంతా చాలా ప్రచారం కేంద్రాలు ఉన్నాయి. ఎనీవే, సో అప్పుడు వీళ్ళు ప్రచారం చేసేటప్పుడు చాలా గొప్ప భక్తులు, చాలా గొప్ప అంటే సమాజంలో బ్రాహ్మణులు అని ఉండే వాళ్ళంతా వీళ్ళ శిష్యులు అవుతారు. శిష్యులై 400 సంవత్సరాల వెనకాలి, 450 years వెనకాలి ఇతిహాసం. సో అక్కడ ఉండే కొంతమంది స్మార్త బ్రాహ్మణులు చెప్తారు, వాళ్ళకి ఇది అవుతుంది, ఇది ఏదో ఈ వ్యక్తితో వైష్ణవ దీక్ష తీసుకొని ఫాలో చేస్తున్నారు అని వాళ్ళకి ఛాలెంజ్ చేయాలి అని ఒక ఇది అవుతుంది. రాజు, వాళ్ళ మహారాజు ఎవరు నరసింహ అని ఒక రాజు, వాళ్ళు రాజు దగ్గర వెళ్ళి కంప్లైంట్ చేస్తారు, లోకల్ రాజు. సో వాళ్ళు అయింది, మీరు చేరండి, మీరు వెళ్ళి వాదంతో వాళ్ళని డిఫీట్ చేయండి అని చెప్తారు. సో ఇది ఒక పండితుడు, వాళ్ళ పేరు ఏమిటో ఉంది, వాళ్ళు నరోత్తమ్ దాస్ ఠాకూర్ దగ్గర వచ్చి ఛాలెంజ్ చేయాలి. అంటే శాస్త్రం నుండి మీదంతా మీ ప్రాక్టీసెస్ అంతా తప్పు, మీరేమి భక్తి కార్యాలు చేస్తున్నారు, దీక్ష ఇస్తున్నారు, ఇదంతా శాస్త్రోక్తం కాదు అని నిరూపించేదానికి వాళ్ళు ఉద్దేశంతో వాళ్ళని పంపుతారు. సో చెప్తారు, ఈ విషయం తెలిసిందే, వీళ్ళిద్దరు ఒక శిష్యులు ఉంటారు, గంగానారాయణ చక్రవర్తి, రామచంద్ర కవిరాజ అని. వీళ్ళు పుట్టింది బ్రాహ్మణ వంశంలో. అయితే వీళ్ళు నరోత్తమ్ దాస్ ఠాకూర్ శిష్యులు. సో వీళ్ళు ఒక ప్లాన్ చేస్తారంట, మా గురువుకి వచ్చి వీళ్ళు ఒక ఉద్దేశం ఏమిటి,
ఏమో వీళ్ళు ఛాలెంజ్తో వస్తున్నారు, సో మా గురువు ఇవాళ వీళ్ళ టైం వీళ్ళ పైన వ్యర్థం చేయాలి అని వీళ్ళేం చేస్తారంట, ఎక్కడ నరోత్తమ్ దాస్ ఠాకూర్ ఉన్నారు ఇది ఆ నగరం నెక్స్ట్ సరౌండింగ్ విలేజ్, నెక్స్ట్ పల్లిలో ఇక్కడ వాళ్ళు వచ్చి అక్కడ వాళ్ళని మీట్ చేస్తారు. ఎవరు వస్తున్నారు వీళ్ళు ఇక్కడ వాదంలో డిబేట్ చేసేదానికి వాళ్ళని మీట్ చేస్తారు నెక్స్ట్ విలేజ్ లానే. ఇంకా వాళ్ళు రాలే నరోత్తమ్ దాస్ ఠాకూర్ మీట్ చేసేదానికి. అప్పుడు వచ్చి అక్కడ ఆ విలేజ్ లో వీళ్ళు ఇద్దరు ఏం చేస్తారంట, ఒకరు పాటర్ అంటే ఏం చెప్తాం మనం, మడక ఏం చెప్తాం మనం, కమ్మరి. సో కమ్మారుగా ఒకరు ఇది వేషము మార్చుతారు. ఇంకొకరు పాన్వాలా అని పెట్టేవాళ్ళు ఉంటారు. సో పాన్వాలా, ఇంకొకరు చమ్మారు. వీళ్ళిద్దరు శిష్యులు, నరోత్తమ్ దాస్ ఠాకూర్ గొప్ప శిష్యులు. అయితే వీళ్ళు ఆ ఒక వేషం ధరించి అక్కడ వచ్చే వీళ్ళు వస్తారు, ఆ పార్టీ వస్తుంది, ఎవరు ఛాలెంజ్ చేసే వీళ్ళు వస్తున్నారు నరోత్తమ్ దాస్ ఠాకూర్. సో వాళ్ళని కాన్ఫరెంట్ చేసి అక్కడ వాళ్ళకి ఆహారం తయారు చేసేదానికి పాట్స్ ఏమో కావాలంటుంది, కొనేకి వీళ్ళతో వస్తారు. సో వాళ్ళు వచ్చినప్పుడు వాళ్ళ శిష్యులు వాళ్ళతో వీళ్ళు సంస్కృతంలో మాట్లాడతారు. జనరలీ అక్కడ మా భాష బెంగాలీ, సో బెంగాలీలో మాట్లాడాలి. అయితే ఇక్కడ వీళ్ళు ఆ ఇద్దరు ఎవరు ఉన్నారు, కమ్మారా పాన్వాలా, వీళ్ళతో సంస్కృతంలో మాట్లాడి, సో ఎవరు మీరు అంటే మనము నరోత్తమ్ దాస్ ఠాకూర్ శిష్యులు మనము. సో వాళ్ళు ఎంతో శిష్యులు ఉన్నారు, వాళ్ళు గొప్ప గొప్ప ఆచార్యులు. సో మనము ఒక సామాన్య ఒక శిష్యులు ఒక ఇద్దరు. సో మనము వాళ్ళతో కొంత నేర్చుకున్నాము అని వాళ్ళతో సంస్కృతంలో స్పష్టంగా పలికిన ఆరంభిస్తాం. సో వీళ్ళకి అప్పుడే కొంత షాక్ అవుతుంది, ఏమి ఇది సామాన్య వ్యక్తులు వీళ్ళు ఒక పాన్వాలా ఒక కుమారుడు సంస్కృతంలో పలుకుతారు. అట్లే డిస్కషన్ కంటిన్యూ అవుతా ಯಾವುದೋ ఒక శాస్త్ర పాయింట్కి వాళ్ళు డిస్కషన్ స్టార్ట్ అవుతుంది. చెప్తారు అది ఎవరు సమూహం ఉండే ఆ పండితుల సమూహము, వీళ్ళిద్దరూ డిఫీట్ చేస్తారు. సో వాళ్ళంతా ఆలోచిస్తారంట తర్వాత, ఈ నరోత్తమ్ దాస్ ఠాకూర్ ఇంకా వాళ్ళ ಯಾವುದೋ సామాన్య శిష్యులు వీళ్ళు ఒక కమ్మారుడు తర్వాత ఒక పాన్వాలా. సో వీళ్ళే ఇంత ప్రవీణులు ఉన్నప్పుడు, వీళ్ళే ఇంత నిపుణులు ఉన్నప్పుడు, ఇంకా వీళ్ళు గురువు గారు ఇంకా ఎలా ఉండాలి నరోత్తమ్ దాస్ ఠాకూర్ అని సరౌండింగ్ విలేజ్ వాళ్ళు ఫస్ట్ వెనకాలి వెళ్తారు అనుకుంటాను. తర్వాత వచ్చి వాళ్ళు కూడా సరెండర్ అవుతారు. వాళ్ళు కూడా వెనకాలి సమయంలో ఎలా ఉంటుండే అంటే, వాళ్ళు ఛాలెంజ్కి వస్తుంటేనో తర్వాత వాళ్ళు కన్విన్స్ అయినాక వాళ్ళు శిష్యులు అయ్యి స్వీకరిస్తూ ఉంటారు ఆ విధానం. అది వెనకాలి సమయంలో పండితుల్లో ఇది ఉండే లక్షణం ఉండే వాళ్ళది. సో ఇదొకటి ఇన్స్టెన్స్ మేము వింటాం. అంటే నిందన, ఒక గురువుది ఒక భగవంతునిది నిందన మేము సహించరాదు. అప్పుడు మనము దీన్ని ఒక ఛాలెంజ్ చేసే దీన్ని వినియోగించవచ్చు. దాన్ని చెప్పేది క్రోధం అనేది కూడా అది క్రోధ భక్త ద్వేషీ జన అని చెప్తారు. క్రోధం మంచిది కాదు, క్రోధం విడియాలి మనం. అయితే ఎవరు భక్తుల్ని ద్వేషిస్తున్నారో వాళ్ళపైన మనం క్రోధం వ్యక్తించవచ్చు. సో అప్పుడు ఈ దూషణ నిందన అనే దాన్ని ఫేస్ చేసే దీనిగా నేను వినియోగించాను. అయితే మనకి ఆ కెపాసిటీ లేకున్నప్పుడు, శక్తి లేకున్నప్పుడు మనము ఆర్గ్యుమెంట్ సమయం వ్యర్థం చేయరాదు. మనం అప్పుడు నుండి అట్లీస్ట్ మేము చెవులు మూసుకొని ఇంకా లేదు మేము వినము, మనకి కాదు మనకి అని అక్కడి నుంచి వెళ్ళిపోవాలి. ఫర్దర్ దూషణని మనం వినరాదు. సో దీన్ని కూడా పాయింట్స్ ఇదే శిశుపాల దీంట్లో మేము చూస్తాము. అన్ని సన్నివేశాల్లో భక్తులు ఆచరించేది చూస్తాం. ఇంకొక ఇది చెప్పారు ఇక్కడ, లేదంటే కనీసం కాదు సెకండ్ గా చెప్పారు ఇంకొకటి. ఎవరైనా దానికి ఎగ్జాంపుల్ చెప్తారా? దూషణ వెనుక వాళ్ళ దేహం త్యజించేది. 3 టైప్స్ విన్నాం మనం. ఒకటి వాదం నుండి ఫేస్ చేయాలి, ఇంకొకటి వెనుక వెళ్ళిపోవాలి, ఇంకొకటి ఉంది దేహం త్యజించేది. ఇది మనం ఇప్పుడు చేయరాదు, ఇప్పుడు మనకు కలిగే ప్రస్తుత సమయానికి మీ రికమెండేషన్ లేవు. అయితే ఇది మేము వింటాం. ఇది ఒక చాలా చాలా గొప్ప ఇన్స్టెన్స్. అది దేహం త్యజించారు వాళ్ళు. ఈ దూషణ విని వాళ్ళు సహించక దేహం ఇక్కడ ఇవ్వలే. ఇక్కడ మీరు ఎవరైనా చెప్పొచ్చా? మీరు ఎవరైనా గెస్? చాలా ఫేమస్ ఇన్స్టెన్స్. ఎవరు దక్షిణ నుండి వాళ్ళు వినలే, సహించక దక్ష ఎవరిని నిందన చేసింది? దక్ష ప్రజాపతి.
దక్ష ప్రజాపతి అతి సహగమనమైంది ప్రభు. శివుడి ధన్యవాదాలు. హరే కృష్ణ. ఎస్. సో సతీ సహగమనం. సో దాంట్లో ఏం జరిగింది అప్పుడు? పార్వతీదేవి యజ్ఞంలో సో సతీ ఎలా ఎవరిపైన నిందించినందుకు తను భరించి శివుడిని వాళ్ళు దూషించారు. సో శివుడు మహాదేవ, భాగవతోత్తమ, పరమ వైష్ణవ. సో శివుడిని నిందించేది చాలా తప్పు, అది మేము వినరాదు అని. సో దక్ష మా యజ్ఞంలో చేసేటప్పుడు యాక్చువల్లీ ఫస్ట్గా వాళ్ళు కరెక్ట్ చేసే ప్రయత్నిస్తారు సతీ. అయితే దక్షుడు అంత ఒక అపరాధం భావంలో ఉండే కారణమున వాళ్ళకి స్వీకరించే కాదు, వాళ్ళకి అవగాహన కాదు. సో అప్పుడు యాక్చువల్లీ వాళ్ళు వధించొచ్చేయండి దక్షుడిని. ఎలా అంటే సతీ అంటే పార్వతి, దుర్గా, సంపూర్ణ మాయాశక్తి, భగవంతుడు ఇది శక్తి. వాళ్ళు సృష్టి స్థితి ప్రళయ సాధన శక్తి రేఖ, సృష్టి స్థితి ప్రళయ అంత వాళ్ళ నుండినే అవుతుంది అని చెప్పేది. వాళ్ళంత పవర్ఫుల్ వాళ్ళు. అయితే వాళ్ళు ఆలోచించింది ఎంతోతేనో ఈ నేను జన్మము వీళ్ళ నుండి నేను పొందాను కదా, సతీ దక్షిణ పుత్రిగా పుట్టింది. సో వాళ్ళు ఆ అవగాహనతో తండ్రిని వధించేది సరి కాదని. తండ్రి ఇక్కడ చాలా గొప్ప నిందన, అపరాధి. అయితే ఇది సరి కాదు ఇది అని వాళ్ళు ఆలోచించే వాళ్ళు నీ నుండి నాకు దొరికిన దేహ నాకు అవసరం లేదు అని సతీ అక్కడ సహగమనం చేసింది. సో ఇది దేహం విడిచింది, ఇది ఇన్స్టెన్స్ గా. అప్పుడు శివుడికి ఆగ్రహం వస్తుంది కదా ప్రభుజీ, ఆయన జటాయులు ఒకసారి ఒకటి తీసి కొడితే ఆవిడ కాలభద్రుడు వస్తాడు కదా, వీరభద్రుడు వస్తాడు, వచ్చి మొత్తం అజ్ఞానం నాశనం చేసేస్తాడు కదా, అది దాంట్లో. అవును. తర్వాత ఆవిడ పార్వతీదేవిగా హిమవంతులు కూర్చుంది. నేను తెలుసు చెప్దామంటే అన్మ్యూట్లో. ఎస్ ప్రభు, ధన్యవాదాలు ప్రభు. సో ఇది ఒక ఇన్సిడెంట్. సో ఇది నిందనని మనము భక్తుల నిందన, భగవంతుడి నిందని సహించరాదు అని ఒకటి మనకు చెప్పారు. సో తర్వాత ఇక్కడ మేము వింటుండేది ఒక్కొక్కటి. ఇక్కడ ఒక నిమిషం. ఎస్. సో తిలకము, తులసి మాలలు మనం ఎలా ధరించాలి అని. సో మొన్న ఇది కూడా స్టార్ట్ అయింది, అది సదాచార క్లాస్ లో ఇదంతా చాలా ఇవంతా కవర్ అవుతుంది. ఇదంతా మరలా అక్కడ ఇప్పుడు కమలేష్పూర్ స్టార్ట్ చేశారనుకుంటాను. సో ఇదంతా కూడా అక్కడ మీకు సెకండ్, థర్డ్, ఫోర్త్ సెషన్లో ఇవంతా మరలా వస్తుంది. సో ఆల్రెడీ మీరు అలా అభ్యసించుతుంటారు. అయితే మనకు తెలుసుకునేదానికి ఎంత గొప్పది ఇది, ఒక్కొక్క ఆచరణలు. ఇది భగవంతుడ పాద పద్మాన్ని సూచించే ఒక తిలకము, తులసి మాలలు ధరించేది, ఆలు ధరించాలి. సో ఇవంతా ఇక్కడ చెప్తుండేది. సో అజామిలుడు ఉపాఖ్యానంలో వినేది యమదూతులకి యమరాజు చెప్పేది, ఎవరు తిలక ధారించుతారో, ఎవరు కంటిమాల వేస్తారో మీరు వాళ్ళ దగ్గర వెళ్ళొదండి, వాళ్ళ భక్తులు, వాళ్ళని విడిచేయండి వాళ్ళని అని చెప్పిన మాటలంతా ఉన్నాయి. సో ఆచరణలో మనము స్వీకరించాలి. మనం తిలక ధారణ, కంటిమాల ఇది ధారణ, ఇదంతా స్వీకరించాలి. పుష్పమాలను ధరించుట. ఇది పుష్పమాలలు అంటే ఏది భగవంతునికి అర్పించారు ఆ ప్రసాదంని మనము స్వీకరించి మనం ధరించాలి. దాని నుండి మనం మాయాశక్తి, మోయించే శక్తి నుండి మనం ముక్తులవుతాము అని కూడా ఇక్కడ చెప్తున్నారు. ఇక్కడ భగవంతుని ముందు నాట్యము చేయుట. సో ఇది కూడా ద్వారకా మహాత్మ్యంలా భగవంతుడే పలికిండేది. ఇది సో ఉత్సాహంతో మనం భక్తితో భగవంతుడ ఎదురు నాట్యం అంటే అది కూడా ఒక చాలా వ్యవస్థితంగా ఉండాలి. రాక్ డాన్స్, ఇంకొక డాన్స్ అది చేసేది కాదు. మనం దాని ఒక జెంటిల్మెన్, ఒక దీనిగా ఆచార్యులు మనకి విధానం ఇచ్చారు. శిల ప్రభుపాదులు ఒక స్టెప్, ఇంకొక స్టెప్, ఫ్రంట్ బ్యాక్, భగవంతునికి వెనకాలి చూపిక, ఇది ఇంకొకరిని డిస్ట్రాక్ట్ చేయక ఇంకేమో మన ఇది చూపేది అది కాదు. ఇది చాలా ఒక దీనికి నమ్రంగా, ఒక దీనిగా ఇది ఉండాలి నాట్యం కూడా. భక్తితో శ్రీ విగ్రహమునకు సాష్టాంగ పడుట. సో భగవంతుడికి నమస్కరించేది. ఇదంతా అక్కడ కూడా మీరు వింటారు. మీరు చాలా మంది మీరు అది కూడా వింటున్నారు అనుకుంటాను. అదే పాయింట్స్ ఇక్కడ కవర్ అవుతుంది. లేచి నిలబడి భగవానుని ఆహ్వానించుట, భగవానుని ఊరేగింపు అనుసంచరించుట, విష్ణు దేవాలయ లేదా దివ్యధాముల సందర్శనం. ఎస్. సో విష్ణు దేవాలయం, భగవంతుడ దివ్యధామాల్ని సందర్శించేది.
సో ఇది చెప్పేది దాన్ని వెళ్ళినప్పటి ద్వారా మనము మరలా ఈ తల్లి గర్భంలో మనం ప్రవేశించాము. మనము ఇక్కడ విష్ణు ఆలయం ప్రదక్షిణ చేస్తే ఈ పుట్టు బర్త్ అండ్ డెత్ సైకిల్ నుండి మేము ముక్తులు అవుతాము అనంతా ఇది చాలా బాగా చెప్తున్నారు. ఇది విష్ణు ఆలయంను ప్రదక్షిణం చేయు వ్యక్తికి జనన మరణ చక్రములో పడి తిరిగి భౌతిక ప్రపంచం చుట్టూను ప్రదక్షిణం చేయు ఆవశ్యకత ఉండదు. అంటే అర్చన పద్ధతి ఎలా ఒక భగవంతుడికి ఒక మహారాజుకి ఎలా సేవ జరుగుతుంది మహారాజులుగా. సో ఎవరో చెప్తుంటే చెప్పాను అనుకుంటారు, రీసెంట్గా తెలియదు, ఎవరో పెద్ద పోలీస్ ఆఫీసర్ ఒకరు. సో వాళ్ళ భార్య వాళ్ళు చెప్తుండింది మన వీళ్ళకి ఒక భక్తులకి, నాకు ఎలా నా చిన్న పిల్లల్ని నేను పెద్దగా చేశాను నాకు తెలియదు అని చెప్తారంట. ఎలా అంటే ఈ పెద్ద పెద్ద సర్కారీ అధికారులు కావచ్చు, పొలిటీషియన్స్ కావచ్చు, వీళ్ళకి అంత ఫెసిలిటీస్ ఉంటుంది, అంత సర్వెంట్స్ ఉంటారు, సేవకులు అంతా. లేకుంటే మనకి ఇక్కడ 9 మంది ఇక్కడి నుంచి వెళ్తారు పేరెంట్స్, వాళ్ళ పిల్లలు అమెరికాలోనో ఇంకొకలో ఉంటేనో వాళ్ళు పిలుస్తారు, రండి మన పాపని చూసుకోవాలి, ఇక్కడ ఎవరు ఇక్కడ దొరకరు, ఇక్కడ దొరికితే ఎంత కాస్ట్లీ, ఇక్కడ అంత డబ్బులు ఇవ్వాలి అని పిలుస్తారు. అక్కడ చూసుకునేకి ఇక్కడ వీళ్ళు వెళ్ళాలి ఇక్కడ నుంచి గ్రాండ్ పేరెంట్స్ అంతా. అయితే ఇక్కడ చెప్తారు, ఇక్కడ ఇంత సర్కారంలో అంతా ఉండే వీళ్ళకి పెద్ద పెద్ద ఇది పోలీస్ ఆఫీసర్స్, పెద్ద పెద్ద డీసీ, వీళ్ళకి ఎంత సేవకులు ఉంటారు వీళ్ళకి అంటే అదంతా వాళ్ళకి జరుగుతుంది. ఇంటికి వస్తారు, ఎవరో క్లీన్ చేస్తారు, ఎవరో వస్తారు కుక్ చేస్తారు, ఇంకొకరు ఎవరో వస్తారు వాళ్ళ పిల్లల్ని చూసుకుంటారు, ఇంకొకరు అంత సర్వెంట్స్ ఉంటారు. ఇది ఇప్పుడు కూడా ఉండేది. ఇంకా వెనకాలి రాజులకి ఎంత ఉంటుండే అంటే చాలా వాళ్ళకి సేవకులు చాలా అంత ఇది జరుగుతుండే. సో ఇక్కడ చెప్తుండేది మందిరంలో భగవంతునికి అలాగే జరుగుతుంది, ఇంకా చాలా పెద్ద గొప్పగా జరగాలి భగవంతునికి. దానికి మనం ఇక్కడ కొత్త మందిరం కూడా మేము నిర్మిస్తున్నాము. చాలా చాలా భక్తుల అవసరం ఉంది. ఇంకొకటి మేము పెట్టుకోవచ్చు, ఎవరైనా ఒక అపాయింట్ చేసుకొని ఇది ఎంప్లాయ్మెంట్గా అవుతుంది. దానికి బెస్ట్ అంటే భక్తులు వచ్చి వాళ్ళు భగవంతుని సేవ చేసేది. సో అప్పుడు ఆ భావం ఉంటుంది భక్తులకి. సో భక్తులకి కూడా ఒక అవకాశం, నాకు ఒక దొరికిన ఒక భాగ్యం అనే ఒక ఫీలింగ్ ఉంటుంది. దాంట్లో ఉండే ఆనందమే వేరే. ఇప్పుడు నేను భగవంతునికి రోజు నైవేద్యం తయారు చేశాను, భగవంతునికి నేను కొంత ఈ సేవ చేశాను అని ఒకటి ఆనందమే. అది దీనికి భౌతికంగా దాన్ని మేము కంపేర్ చేసే పోల్చే కాదు. సో దానికి అలాగా మందిరంలో భగవంతుని సేవ జరగాలి. టైం ప్రభుపాద చెప్తారు, మందిరం అంటే చాలా స్వచ్ఛంగా ఉండాలి, చాలా సమయంతో అంతా సేవ జరగాలి. టైమ్లీనెస్ అండ్ టెండర్నెస్ అని ప్రభుపాద ఇది బెంచ్ మార్క్. ఇది సేవ భగవంతునికి ప్రతి ఒక్కటి చక్కగా నిర్వహించాలి అని ఆదేశం శిల ప్రభుపాద ఇచ్చారు. సో అలాగే జరుగుతుంది టెంపుల్స్ లా. జనరల్లీ మంచి మా టెంపుల్స్ ఏది మేనేజ్మెంట్ ఉంది, దాంట్లో చాలా శుచిత్వంగా చాలా సమయం నుండి జరుగుతుంది. ఈ టైం ఆరతి, ఈ టైం ఆఫరింగ్, ఈ టైం ఇది ప్రతి ఒక్కటి భగవంతుడి సేవ ఎంతో కేర్ఫుల్ దీని నుండి జరుగుతుంది. అది అర్చన విధానం. సో అది మేము దాంట్లో పార్టిసిపేట్ చేస్తున్నప్పటి నుండి దాన్ని చెప్తున్నారు. అక్కడ వచ్చే భక్తులు దర్శనం చేస్తే భగవంతుడిది, వాళ్ళు ఒక ఆరతి చూస్తే భగవంతుడిది, వాళ్ళు అక్కడ వచ్చి కొంత చరణామృత తీసుకుంటే, లేకుంటే వాళ్ళు భగవంతుని ఎదుట నృత్యం చేస్తే, భగవంతుని ఎదుట కీర్తన చేస్తే దానికి చాలా ఎఫెక్ట్ ఉంది. ఎందుకంటే భగవంతుడు ఇక్కడ అంత గౌరవంతో అక్కడ భగవంతుడిని సేవ జరుగుతూ ఉంది. భగవంతుడు అంత ప్రసన్నుడై ఉండే ఒక సన్నివేశం దివ్యమూర్తిగా. సో అప్పుడు భగవంతుడు ప్రతి ఒక్కరిని ఆశీర్వదించుతారు. చెప్తారు శిల ప్రభుపాద చాలా బాగా, ఏమి చేయదండి మీకు చాలా ఒక దుఃఖం ఉంటే ఇంకొకటి ఉంటే ఏమి చేయదండి, భగవంతుడ మూర్తి ఎదుటపై వెళ్ళి కూర్చోండి చాలు. సో భగవంతుడు సర్వశుభము, ప్రతి ఒక్కరికి తన అనుగ్రహం ఇచ్చే వ్యక్తి. సో మనము చాలా మనకి ఏదో ఒక సమయం ఏమో ఒక సన్నివేశమో, డిప్రెషన్, ఇంకొకటి ఏమో రావచ్చు జీవనంలో, ఏమో సన్నివేశాలు సృష్టించవచ్చు. అలాగా ఏమీ లే, భగవంతుడ దివ్యమూర్తి ఎదుటపై మీరు కూర్చుంటే చాలు చెప్తారు. అంత సంపూర్ణ మనకి భగవంతుడ ఇది ఆశీర్వాదము. భగవంతుడు ఒక దృష్టి, భగవంతుడు మనం చూస్తున్నప్పుడు మనం మరలా మంది అంత సరిపోతుంది మంది. సో ఇది ఏం చెప్తుండేది భగవంతుడి మందిరంలో భగవంతుని సేవ. ఆ భగవంతుని సేవ చేసేటప్పుడు మనం ఏ విధంగా ప్రతి ఒక్కరు నర్తన కీర్తించవచ్చు, ప్రసాదం స్వీకరించవచ్చు, ఇంకొక సేవ చేయొచ్చు భగవంతునికి. ఇదంతాతో మనము ఆధ్యాత్మిక జీవనంలో చాలా చాలా మేము పురోగతి సాధించవచ్చు మనం. ఎస్
సో ఈ అధ్యాయము అలాగే ఇంకేం పాయింట్స్ ఉంది అలాగే చదువుకోండి. ఇది చాలా బాగుంది. చదివితేనే అందరికీ తెలుస్తుంది. ఇది ఇంకేదైనా ప్రశ్నలు ఉంటే దీని గురించి మీరు అడగవచ్చు. ఈ అధ్యాయం గురించి భగవంతుని దివ్యమూర్తి ముందు ఎదుట మనము ప్రార్థనలు అర్పిస్తాము. దాని గురించి చెప్తున్నారు. ఈ ప్రార్థనలు అనేది స్టాండర్డ్ ప్రేయర్స్. వెనకాలి ఆచార్యులు వాళ్ళు రచించిన స్తుతులు దాన్ని మేము పలకాలి. సో ఇప్పుడు భగవద్గీతలోనే 11వ అధ్యాయంలో భగవంతునికి అర్జునుడు పలికిన కొన్ని ప్రార్థనలు ఉండొచ్చు. బ్రహ్మ సంహిత ప్రార్థనలు ఉన్నాయి. ఈ భాగవతం పూర్తి ప్రార్థనలే. భీష్మ స్తుతి నుండి కుంతి స్తుతి ఉండి, తర్వాత శుకముని వాళ్ళ స్తుతిలు, తర్వాత బ్రహ్ముడు, నారదుడు, ప్రహ్లాద్ మహారాజు, ధ్రువ మహారాజు, వృత్రాసురుడు, ఫుల్ ప్రార్థనలే, ఫుల్ భాగవతం. సో దీనంతా మనము నేర్చుకొని దీన్ని భగవంతుని ఎదుట మేము పలకాలి. మేమే ఒక సృష్టించుకొని పలికే అవసరం ఉంది. ఇది ఏది ఉంది స్టాండర్డ్ ప్రేయర్స్, గజేంద్రుడు. సో ఇవంతా మనము నేర్చుకోవాలి. ఇవంతా నేర్చుకొని దీన్నే పలకాలి అని చెప్తున్నారు. సో అది రిసైటింగ్ నోటబుల్ ప్రేయర్స్ అది. ఓకే, లేకుంటే మనం పెద్ద ఆచార్యులు ఇప్పుడు మనం ఇది రోజు చెప్పేది శ్రీకృష్ణ చైతన్య ప్రభు దయాకరో మోరే తుమాబినా కేదోయాలు జగత సంసారి. సో ఇవంతా స్టాండర్డ్ ప్రేయర్స్. నరోత్తమ్ దాస్ ఠాకూర్ రచించింది, భక్తి వినోద్ ఠాకూర్ రచించింది. లేకుంటే మనకి ఇప్పుడు తెలుగు దేశంలో మనకి గొప్ప గొప్ప ఆచార్యులు ఉండొచ్చు, అన్నమాచార్య, వీళ్ళందరూ ఉండొచ్చు. సో ఆ ఆచార్యులే ప్రార్థనలు మనం ప్రార్థించాలి. మనమే కొత్తగా ఒకటి సృష్టించే అవసరం లే. వెనకాల ఆచార్యులు ఏమి వాళ్ళు ఆల్రెడీ వాళ్ళు దాంతో భగవంతుడిని వాళ్ళు ప్రార్థించారు. తాళ్వార్స్. సో దాన్ని మనము పలకాలి. మనం ఇంకా కొత్తది మనం సృష్టించే అవసరం లేదు. ఆ ప్రార్థనల్ని భగవంతుడి ఎదురు, భగవంతుడి దివ్యమూర్తి ఎదుట వెళ్ళినప్పుడు దీన్ని మేము రిసైట్ చేయొచ్చు. ఓకే, సో ఇది రోజుది అయింది. ఈ అధ్యాయం చదువుకోండి అందరూ, రెస్ట్ ఆఫ్ ద పోర్షన్ చదువుకోండి. ఇంకేమైనా క్లారిఫికేషన్స్, డౌట్స్, డిస్కషన్ ఉంటే చేస్తాం. శ్రీదేవి మాతాజీ మీరు హ్యాండ్స్ రైజ్ చేశారు. ఏదైనా ప్రశ్నలు ఏమైనా ఉన్నాయా మాతాజీ? నేను అన్మ్యూట్ చేశారు. ఓకే, మ్యూట్ అయ్యారు మాతాజీ. ఓకే, అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇప్పుడు భక్తుల్ని అదే నిందా సంహరణ అనే దీనిలోని మనం శిశుపాలుని 100 దూషణల వరకు కృష్ణ భగవానుడు సహించి అతన్ని సంహరించారు. అంటే దాన్ని మనం నిందా దూషణలోని సంహారం కింద తీసుకోవచ్చు నా ప్రభుజీ. అది ఆ సన్నివేశము నిందా దీనిదే. అదే నింద జరుగుతూనే ఉంది. నిందాలో అయితే భగవంతుడు 100 ఛాన్సెస్ కూడా ఇచ్చారు అని చెప్తారు. ఆమెకు అప్పుడు కూడా కొంతమంది భీష్మ పితామహులంతా చెప్పారు, వాళ్ళకి ఉపదేశించారు. వాళ్ళకి అయితే వినేకి తయారులేదు వ్యక్తి. ఆ వ్యక్తి అది అంటే భగవంతుడే ఆయన మనకి చెప్పినట్ట స్వామీజీ. ఆయన అంటే నిందను మీరు సహించకండి, ఇంకా సహించవలసిన అవసరం లేదు. ఆయన 100 ఛాన్సులు ఇచ్చారు. అంటే మనం కూడా 1-2 ఛాన్సులు ఇచ్చి వాళ్ళు బాగుపడటానికి ఇది చేయటానికి మనం చూసి తర్వాత మనం వాళ్ళని వాళ్ళని వధించేది మనకి చూడాలి. మనకి అది భగవంతుడు ఆదేశం మనకి ఉంటే వధించవచ్చు. అర్జునుడికి ఆదేశం ఉండే, అర్జునుడికి మనం వాళ్ళు మారడానికి కొంత టైం ఇవ్వాలి. సహించాలి, ఎక్కువగా మనము సహించాలి మాతాజీ. అంటే ఇప్పుడు ప్రస్తుత సమయానికి మనము అంత శక్తివంతులు కాదు. మనము ఇంకొకరిని వధించి న్యాయం స్థాపించేది అంత లేదు. మనము అధికారం ఉండేవాళ్ళు చేయాలి. ఇప్పుడు రాజుగా ఒక దీనిగా ఉండే వ్యక్తులు వాళ్ళు రెస్పాన్సిబుల్, వాళ్ళకి యాక్చువల్లీ ఉంది. వాళ్ళకి టెర్రరిస్ట్ యాక్షన్స్ తీసుకోవాలి వాళ్ళు. సో వాళ్ళకి ఏదో అథారిటీ ఉంది. అది లేకుంటే మనం సామాన్య జనులు మనం ఏం చేసేకపోతున్నాం. మనము ఎక్కువగా మనము సహించాలి, లేకుంటే దాన్ని ఎలాగో విడిచి సన్నివేశం నుండి మనం అక్కడికి వెళ్ళిపోవాలి. ఫైట్ చేసే కాదు ఇప్పుడు ఉండే ప్రస్తుత సమయానికి. అదే మరి ఇప్పుడు కుటుంబ వ్యవస్థలోని మనము ఇక్కడ కృష్ణ కాన్షియస్ లో ఉంటాము. మనం అనేక రకాలుగా వింటూ ఉంటాం. అంటే మన డియర్ వన్స్ అంటే మనం వాళ్ళని విడిచిపెట్టలేము, వాళ్ళ నిందర వెళ్ళలేము. సహించుకోవాలి, ఎక్కువగా సహించుకోవాలి. మనం సహించుకొని ఇంకా వాళ్ళకి కూడా
అటువంటి పరిస్థితిలోని మనము ఛాన్స్ ఇవ్వాలి. అది అంటే ఛాన్స్ ఇవ్వాలి. మనము ఎలా అంటే ఇప్పుడు మనకు కూడా తెలుసులే కృష్ణ కాన్షియస్నెస్ అనేది మనం కొంత సమయం నుంచి మనం స్టార్ట్ చేసాము. సో మనము కొంత టైం తీసుకున్నాము. సో వేరే వాళ్ళకి కూడా మరి టైం ఇవ్వాలి. లేదు అంటే అది కృష్ణుడికి అప్పచెప్పాలి వాళ్ళని, అంతే. అవును, భగవానుడికి అప్పచెప్పాలి. చెప్పి మనము నేను నీ సేవలో ఉన్నాను. అదే రుక్మిణీ కళ్యాణం టైంలో కూడా రుక్మిణీదేవిని తీసుకువెళ్తున్నప్పుడు రుక్మిణీదేవి అన్నైన రుక్మి కూడా చాలా నిందలు చేస్తాడు కదా అతన్ని. సంహరించడానికి వెళ్ళినప్పుడు రుక్మిణీదేవి ఆయన్ని అడ్డుపడుతుంది కదా, ఇలా అన్నదమ్ముణ్ణి సంహరించరాదు అంటే ఆయన్ని అవమానం చేసి ఉంచుతారు. అంటే ఇండైరెక్ట్ గా అంటే పనిష్మెంట్స్ కూడా ఇవ్వచ్చని చెప్తున్నట్ట ఏంటి అనేది ఒక ఆలోచన వచ్చింది. అప్పుడు అదే ఆ ఇన్సిడెన్స్ కూడా మంచి ఇన్సిడెన్సే. అప్పుడు శ్రీకృష్ణుడు వధించేకి రెడీ ఉంటారు. భగవంతుడు వాళ్ళని అయితే రుక్మిణీదేవి చూస్తారు. రుక్మిణి ఎంత అవుతుంది, రుక్మిణి వాళ్ళ అన్నగారు అని వాళ్ళకి అర్థంగా వాళ్ళకి ఏం మీసా ఉంటుంది దాన్ని తీసి వెంట్రుకలు తీసి అవమానం చేస్తారు. చెప్తారు క్షత్రియుడికి అది ఒక రకంగా అవమానం, మరణంతో సమానం. సో అయితే అప్పుడు బలరాముడు వచ్చి చూస్తారు రుక్మిణీదేవికి చాలా ఇదైంది అని చెప్పి శ్రీకృష్ణుడిని వాళ్ళు కొంచెం తిట్టేది. అప్పుడు ఏమి చేస్తున్నావు, నీకు ఇది మేము ఇది యదువంశము వీరులు ఇదంతా చేసేది ఇది మన కుటుంబానికి ఇది చెడు పేరు ఇది అని కృష్ణుని ఒక తిట్టేది అని ఒకటి కూడా చెప్తారు ఇన్సిడెన్స్ బలరాం. అదే భాగవతంలో చాలా మంది కృష్ణ భగవాను నింద చేయటం అనేది ఒక్కొక్క అధ్యాయంలో మనం చాలా చూస్తాం. కానీ వాళ్ళందరినీ మనం ఎలా ఇగ్నోర్ చేయాలనేది, ఏ విధంగా వాళ్ళతో మనం డీల్ చేయాలనేది భగవంతుడు అన్యోపదేశంగా మనకి చెప్పుకున్నట్టు నాకు అప్పుడప్పుడు అనిపిస్తుంది స్వామీజీ. అది వింటున్నా అంటే మనం ఇప్పుడున్న పరిస్థితుల్ని దాని అనుగుణంగా మనం మలుచుకోవాలేమో అని నాకు ఇప్పుడు ఎక్కువగా సహించాలి. మనం సహించేదే ఎక్కువ మనకి అంటే మనం విడిచిపెట్టలేము, సహించలేమన్న పరిస్థితుల్లోని భగవంతుడికి సరెండర్ చెయ్యాలి. అదే మన డియర్ వన్స్ ఉంటారు, మన కుటుంబ ప్రముఖ సభ్యులే ఉంటారు, వాళ్ళు మనను విడిచిపెట్టలేము, అలాని వాళ్ళ దూషణను వినలేము. అయినంత ఆ ఇన్స్టెన్సెస్ అదేమి చేస్తుంది, ఆ ఇన్స్టెన్సెస్ ని దాన్ని అవాయిడ్ చేయాలి. తెలుసు మనకి ఒక వ్యక్తి రెస్పాన్సెస్ తెలుసు, ఈ ఒక సన్నివేశం ఈ వ్యక్తి ఇలా రెస్పాన్స్ చేస్తారని. ఆ సన్నివేశాలను క్రియేట్ చేయక చూడాలి. అది రాదు, అది మరలా ఇది ఒక రేట్ ఇన్స్టెన్స్ లో వచ్చి వాళ్ళు నిందన చేసేది, దూషణ చేసేది అది రారాదున్నట్లు మనం చూసుకోవాలి. మనకి మనమే జాగ్రత్త తీసుకొని మనం చూడాలి. చాలా భక్తులు అలాగే ఫస్ట్ గా వాళ్ళు అర్లీ వెళ్ళుకొని జపం చేసేస్తారు. కొంతమందికి అది కూడా కాదు, అయ్యో ఏమి జపం చేస్తున్నారు, ఏమి సమయం వ్యర్థం చేస్తున్నారు అని ఇచ్చేసేది వాళ్ళు. మీరు కర్తవ్యాలు చేస్తారేమి, పాపం చూడరు, ఇది చూడరు అని కూడా కంప్లైంట్ చేస్తారు. కొన్ని చెప్తారు. కొంతమంది దానికి అర్లీగా మేల్కొని వాళ్ళు ఫినిష్ చేస్తారు చాంటింగ్. సో రెడీ నెక్స్ట్ ఆ రోజు వాళ్ళు ఈ ప్రతిరోజు ఉంటుంది ఇది ఒక యుద్ధం ఉన్నట్లే ఇది మన జీవనంలో. సో భగవంతుడి నామం చెప్పి వాళ్ళు ఫుల్ తయారవుతారు. మళ్ళీ ఎవరు ఏమి చేస్తారో దాన్ని కరెక్ట్ గా ఫేస్ చేసేది ఒక ఇది బుద్ధి, వాళ్ళ జ్ఞానము, శక్తి అని భగవంతుడు అనుగ్రహిస్తారు. సో చాలా భక్తులు అలా చేస్తారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సూర్యప్రకాష్ గారు, నిజంగా నేను ఇప్పుడు అదే కృష్ణ సమస్యలో ఉన్నాను ప్రభుజీ. నా వాకింగ్ గ్రూప్ ఒక 5 మంది ఉంటారు, 5-6. అందరూ చాలా చాలా పెద్ద పొజిషన్ లో రిటైర్ అయిన వాళ్ళు. ఎవరైతే ఈ కృష్ణుడిని బృందావనం వెళ్ళి వచ్చిన దగ్గర నుంచి అతను అవహేళన చేయటం మొదలెట్టాడు. అతను CEO, కంపెనీ CEO. కానీ అదర్వైజ్ దే ఆర్ ఆల్ వెరీ నాలెడ్జబుల్ అండ్ వెరీ గుడ్, దే రెస్పెక్ట్ మై ఏజ్ అండ్ బట్ ఈ సమస్య నాకు వాళ్ళు అలా చేస్తుంటే చాలా. నిన్న కూడా అది మీరు అనవసరంగా కృష్ణుడు నా సెంటిమెంట్ మీరు అలా మాట్లాడకండి అని చెప్తున్నా. ఆ కుర్రాడు అతను కొంచెం నాస్తికుడు టైప్. అలా అంటే అతనికి తెలియంది లేదు, అన్ని చదివి అడ్డంగా వాదిస్తాడు అనమాట. నేను ఈ ఫ్రెండ్షిప్ కోరుకోవాలా ఏంటి వీళ్ళు ఇలాగా? ఆ బృందావళి వెళ్ళినప్పటి నుంచి నువ్వు ఏమిటి కృష్ణుడు పట్టుకున్నావు, ఇట్లా చేస్తా, ఆ కృష్ణుడు ఇట్లాంటి వాడు కదా. మీరు తెలియదు, పూర్తిగా ఇండెప్త్ గా చదవకుండా అనకండరా. మీరు నన్ను ఇట్లా మాట్లాడకుండా టాపిక్ మార్చండి విండు వాడు. ఇది ఒక అంటే స్నేహం అంటే పెద్దవాళ్ళం కదా మేమంతా ఏజ్ గ్రూప్. వాటిని ఎందుకు చెప్తున్నా అంటే ఇప్పుడు ఇవాళ నేను చదివిన తర్వాత ఆ టాపిక్ వచ్చినప్పుడు నాకు టైం అవుతుందని నేను పక్క తప్పుకోవటమే మంచిదేమో, ఎందుకు స్నేహాన్ని పోగొట్టుకోవటం ఈ వయసులో అనిపిస్తోంది. అంటే కొంత నాకు సొల్యూషన్ దొరికిన మీ ద్వారా
మీ సందేశం ఏమిటి అని విందామని చెప్పాను. ఇంకా మీ పుస్తకాలు ఉన్నాయి, అది ఇవి ఇవ్వండి వాళ్ళకి, చదవండి ఇది అని వాళ్ళకి అలా చెప్పొచ్చు. మీరు నేరంగా మీరు చెప్పే విధంగా ఈ పుస్తకాలు ఉన్నాయి, వాళ్ళకి చదివితే కొంత ప్రభుపాద నుంచి వింటే వాళ్ళకి ఏమైనా మార్పు రావచ్చు వాళ్ళకి. సో అలాగా మీరు ఒకసారి మీరు వినండి, ఏదైనా లెక్చరు ఇస్కాన్ది అనవసరమైన అపోహ ఉంది, మీరు వింటే తెలుస్తుంది అసలు భగవద్గీత పుస్తకం కృష్ణ బుక్ చదివితే వాళ్ళు కొంత వాళ్ళకి అసలు వాడికి ఇది లేదు. మరి అదే ఇప్పుడు నాకు మూడో సొల్యూషన్ నచ్చింది. ఇంకేం చేస్తాం, వాళ్ళతో మనం దెబ్బలాడి చేయలేము, అంత వాదించలేము, పక్క తప్పుకుంటే వచ్చిన ఇది రియలీ ఈ మధ్య ఇట్ ఈస్ టాసింగ్ ఇన్ మై మైండ్ వాట్ టు డూ అని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ఓకే, సమస్యలు ఇలా వస్తాయి కలియుగంలో, చాలా మందికి అర్థం కాక. హరే కృష్ణ. ప్రసాద్ గారు మీరు అన్మ్యూట్ చేసుకోండి, అన్మ్యూట్ చేసుకొనొచ్చు మీరు. హరే కృష్ణ ప్రభు. చెప్పండి ప్రభు. ఇప్పుడు మనము ఈ భక్తి యొక్క మరికొన్ని అంగాలు చర్చించుకున్నాం కదా ప్రభు. వాటిలో మనము దేవాలయంకి, విష్ణు దేవాలయాల్ని సందర్శించినప్పుడు ఈ అంగాల్లో ఉన్న వాటినన్నిటికీ పాటించడానికి ఒక సీక్వెన్స్ ఏమన్నా ఉంటుందా ప్రభు, లేకుంటే ఏ ఆపర్చునిటీ వస్తే అది ఫాలో అవుతూ పోవడమేనా? అంటే భగవంతుడి మందిరం ప్రవేశించినప్పుడు ఎలా వ్యవహరించాలి? ఇక్కడ ఫర్ ఎగ్జాంపుల్ ప్రసాదాన్ని స్వీకరించుట, చరణామృతం స్వీకరించుట, ధూపము, పుష్పమాలను ఆగ్రహించుట అన్ని ఇలా బుక్ లో ఉన్నాయి కదా ప్రభు వరుసగా. అదే సీక్వెన్స్ ని ఫాలో కావాలంటారా ప్రభు? లేదు, యాక్చువల్లీ అట్లీస్ట్ ప్రవేశం చేసినప్పుడు భగవంతుడి మందిరము భగవంతుడికి ప్రణామాలు అర్పించాలి. అది ఫస్ట్ అని చెప్తాం. ఫస్ట్ అది మన మందిరాల్లో శిల ప్రభుపాదుల మూర్తి ఉంటుంది, ఫస్ట్ గా వాళ్ళకి మనము వందనాలు అర్పిస్తాం, ప్రణామాలు. ఫస్ట్ ఏదే మన ఇస్కాన్ టెంపుల్ వెళ్తేనో వాళ్ళ మూర్తి ఉంటుంది, భగవంతుడ మెయిన్ టెంపుల్ హాల్ అనే ఉంటుంది. సో ఫస్ట్ గా మనం భగవంతుడిని నమస్కరించే మొదట శిల ప్రభుపాదని నమస్కరిస్తాం. అది మేము మగవాళ్ళు అయితే దండవత్ ప్రణామం, అష్టాంగ ప్రణామం అని చెప్పేది. మాతాజీలు అంటే పంచాంగ ప్రణామం. అంటే అది 8 అంగాలు, పంచాంగాలు మన దేహంది భాగాలు. సో అది ఫుల్గా ఫ్లాట్ గా మేము ఫ్లోర్ కి ప్యారలల్ గా దండవత్ ప్రణామం. 8 అంగాలు మన ఫోర్ హెడ్ టచ్ అవుతుంది, చేతులు టచ్ అవుతుంది, నీస్ టచ్ అవుతుంది, ఫీటు మన ఎద ప్రతి ఒక్కటి టచ్ అవుతుంది. అది మనం చేసేది మగవాళ్ళ విధానం. ఆడవాళ్ళు మాతాజీలు చేసే విధానము వాళ్ళు అర్థంగా వాళ్ళు దీన్ని టచ్ చేయరాదు అని చెప్పేది ఉంది. దానికోసం వాళ్ళు చేతుల్ని చేసి మళ్ళీ మండి పైన పెట్టి వాళ్ళు భగవంతుని నమస్కరించేది. ఇది పంచాంగ. రెండుతోనూ చెప్పేటప్పుడు, ప్రణామం చెప్పేటప్పుడు భగవంతుడు కొంత స్తుతి చేయాలి అని చెప్పేది ఉంది. ఊరికి మనము మనసులో చేసుకునేది కాదు, కొంత మనకన్నా విన్నట్లు మనము ఒక ప్రార్థన అని భగవంతుడికి అర్పించాలి. ఏది లేకుంటే ప్రార్థన అట్లీస్ట్ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 ఇదే చెప్తేనో అయింది. లేకుంటే భగవంతునికి ఏదైనా ఒకటి ప్రార్థనలు మనము స్తుతిని నమస్కారం చేస్తా చేయొచ్చు. సో ఇది మొదటగా. సో ప్రభుపాద చెప్పేటప్పుడు ప్రభుపాద ప్రణామంతో చెప్పాలి. చెప్పి మనము ఇది ఫస్ట్ గా మందిరం ప్రవేశించినప్పుడు. తర్వాత మీరు చెప్పినట్లు ఆ సీక్వెన్స్ ఆ సిచ్యువేషన్ పైన డిపెండ్ అవుతుంది. కొన్ని టైం మీరు ఆర్తికి వెళ్తారు, ఆర్తికి వెళ్ళినప్పుడు ఆల్రెడీ ఆర్తి జరుగుతూ ఉంది. సో మీరు కాన్సన్ట్రేట్ ఆర్తిని పార్టిసిపేట్ చేసినట్లా మీరు కాన్సన్ట్రేట్ చేయండి. అప్పుడు కీర్తన జరుగుతుంటే కీర్తనలో పార్టిసిపేట్ చేయండి మీరుతో. కీర్తన నర్తన ఉంటుంటే, లేకుంటే అదేమీ లేదు కేవలం దర్శనంకి వెళ్ళారు మీరు, అప్పుడు మీరు వెళ్ళి ఫల పుష్పాలు ఉంటాయి భగవంతుడి, దాన్ని తీసుకోండి ప్రసాదము, లేకుంటే ప్రసాదం స్వీకరించండి. చరణామృతం మొదట చరణామృతం స్వీకరించాలి. ఇది ఒక్కొక్కటిగా ఇదే మీ ఎగ్జాక్ట్ ఇదే అని కాదు, ఏదైనా ఎంత అవుతే అంత ఎలిమెంట్స్ మేము దాన్ని అబ్జర్వ్ చేసుకున్నాం. సో మొదటగా ప్రవేశించిన త్వరనే భగవంతునికి మన సరెండర్ శరణాగతి ఒక స్వరూపం. ఫస్ట్ వందనాలు అర్పించాలి భగవంతుడికి. అంటే ప్రదక్షిణ కంటే ముందు ఇది చేయాలి. ప్రదక్షిణ మొదట వందనాలు ఫస్ట్. అవకాశం ఉంటే ప్రదక్షిణ అది కూడా చేయొచ్చు. అది కూడా చేయాలి. మనం ఇక్కడ చెప్పారు, ఇక్కడ అది చాతుర్మాసంలో 4 టైం ఏమో చేస్తే అది ఎంతో చేసేదానికి దాన్ని చేసేది ద్వారా జన్మ మృత్యు పుట్టుక ఇది నుండి ముక్తులు అవుతాము. సో ఇదంతా దీని గొప్పతనం. అవకాశం ఇక్కడ అప్పుడు చేస్తూ మీరు ప్రదక్షిణ చేస్తే జపం చేయొచ్చు. జపమాల తీసుకొని వెళ్తే మీరు
ప్రదక్షిణ చేస్తే చాలా మంది అలాగ చేస్తారు, జపం చేస్తుంటారు. సో భగవంతుని ఎదుట కూర్చొని జపం చేస్తారు. సో ఇదంతా చాలా చాలా ఇంకా ఇవి ఎన్ని అవుతాయి అంత యాడ్ చేయొచ్చు మనం, భగవంతుడి దర్శనంతో ఇది కూడా యాడ్ చేయొచ్చు. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అది ఇంకొకటి పాయింట్ ఏమి చెప్తుండ్రి, ఏదైనా ఒక గిఫ్ట్ కానుక భగవంతునికి, పెద్దది చిన్నది అని కాదు, ఏదో ఒకటి మందిరం వెళ్ళినప్పుడు భగవంతునికి ఏదో ఒకటి, ఒక చిన్న పూలో చిన్న తులసిదో, ప్రతి ఒక్కటి భగవంతుడి సృష్టిని. సో భగవంతునికి అది చిన్నది పెద్దది కాదు, ఆ భక్తి భావం. సో అది ముఖ్యం. లేకుంటే సామాన్య వ్యక్తులు వెళ్ళినప్పుడు ఏదో భగవంతునికి కొంత ఇది అర్పిస్తారు. సో ఏదైనా ఒకటి, సో లేకుంటే ధాన్యము, లేకుంటే ఒక ఒక చిన్న ఇది కానుకగా భగవంతునికి, దివ్యమూర్తికి మనము నేరంగా పర్సనల్ రిలేషన్షిప్ డెవలప్ చేసేది. ప్రతి ఒక్కరికి మనకి భగవంతుడితో పర్సనల్ రిలేషన్షిప్ ఉంది, వ్యక్తిగత రిలేషన్షిప్ ఉంది. యావది ఒకటి ఇంపర్సనల్ కాదు ఇది. అది నిరాకారవాదుల వాళ్ళ అవగాహనంతో భగవంతుడు అంటే ఒక నిరాకార స్వరూపం. భగవంతుడు ఒక వ్యక్తి అంటే మీకు ఎవరైనా వ్యక్తి వచ్చి ఏదైనా ఒకటి మీకు ఇస్తే, ఒక గ్రీటింగ్ కార్డ్ ఇస్తే, ఇంకొకటి ఏదైనా ఒక మంచి మాటలు చెప్తే మీకు ఒక సంతోషం అవుతుంది, సంతృప్తి అవుతుంది. ఇది సేమ్ భగవంతుడిలో కూడా ఉంది. భగవంతుడు మన తండ్రి, సో మనం భగవంతుడ పిల్లలు మనం. సో చిన్న పిల్ల వచ్చి తన తండ్రికి ఏదైనా ఒకటి ఇస్తే అది తండ్రిదే, ఇదేమో ఇంకెవరిది కాదు, అయితే వాళ్ళకి చాలా సంతోషం అవుతుంది. సో అలాగే చెప్తుండేది, ఎప్పుడైనా మనం భగవంతుడ దేవాలయం విజిట్ చేసేటప్పుడు ఏదైనా ఒక చిన్న కానుక పెట్టుకొని మనం భగవంతునికి అర్పించాలి. సో కొంతమంది తెస్తారు మందిరం అంటే, అదే ఏదో పూలు తెస్తారో, లేదంటే కొంత తులసి ఇది తెస్తారో, కొంత లేకుంటే ధాన్యమేమో ఒక 1 kg రైస్, లేకపోతే ఆట, ఇది డిఫరెంట్ గా వ్యక్తిలో భగవంతుడితో పర్సనల్ గా దివ్యమూర్తిని వాళ్ళు ఇంటరాక్ట్ చేసేవిగా ఇది అవుతుంది. సో అది కూడా ఇక్కడ ఒక ఎలిమెంట్ చెప్పారు. టెంపుల్ వర్షిప్ లా ఇది కూడా చేయాలి, నన్ను ఈ ఒక లాభం కూడా పొందాలి అని చెప్పారు. ఓకే, ఇంకేమైనా ప్రశ్న ఉంటే, లేకుంటే ఈరోజు ఎండ్ చేద్దాం. రేపు ప్రెజెంటేషన్ అనుకుంటాను. రేపు ఎవరు చేస్తున్నారు ప్రెజెంటేషన్? అరవింద మాతాజీ